คือเป็นภาพบ้านถ้ำเณรนะ ถ้ำเณรดูดวงมื้อนี้ ตอนแลงตอนค่ำมื้อนี้มาเอาภาพถ้ำเณรเบิ่งดวง หลายบ้านหลายเมืองได้มามื้อนี้ ผู้ข้าปาทองคำผสมเป็นน้องเขยได้มาเอาภาพบรรยากาศในบ้านของถ้ำเณรนะ มีรถหลายคันได้ เมือละสามคันระหว่างหนึ่งนะ แล้วก็มาใหม่อีกแล้ว ตอนแลงตอนค่ำวันนี้พามาเบิ่งถ้ำเณรเบิ่งดวง อยู่บริเวณบ้านโคกสาด ตำบลดอนตาล นี่แหละคือภาพเพิ่นเบิ่งดวงให้คนน่ะ เบิ่งเทียนเล่มเดียวได้ถ้ำเณรนี่ งัวหายควายเหี่ยหรือว่าคนเจ็บเป็นอุ่นเนาะ ผีเฮ็กผีเข้ามาเบิ่งก็ได้ เพิ่นก็มีคาถาอยู่แม่น บางคนก็เจ็บเป็นอุ่นได้หามขึ้นรถมา แต่ว่าขาเมือลุกย่างได้แท้แม่น เคยเห็นได้ ขากลับนี่ลาวมาเป่าให้ ลุกย่างเมือก็มีได้ ถ้ำเณรนี่บ่แม่นธรรมดาเด้ บางคนตอนมาก็ย่างบ่ได้ แต่ว่าตอนกลับย่างได้ก็มีได้ เคยมี เคยมี ถ้ำเณรเบิ่งดวงเทียนเล่มเดียว อยู่บริเวณบ้านโคกสาด ตำบลนาตาล อำเภอเต่างอย ตอนแลงตอนค่ำมื้อนี้พาปาทองคำผสมก็เอาภาพเหตุการณ์เขาเจ้ามาเบิ่งดวง อยู่เฮือนถ้ำเณรบ้านโคกสาด อันสัญลักษณ์ก็สิมีอันต้นหมากลำไยใหญ่นะ แล้วก็สิมีงัว เพิ่นเลี้ยงงัวได้ถ้ำเณรนี่ ในบ้านเพิ่นสิมีงัวนะ มีงัวอยู่สองโต พี่น้อง เพิ่นเลี้ยงงัวสองโตได้ถ้ำเณร บ้านโคกสาด ตำบลนาตาล อำเภอเต่างอย แล้วก็สัญลักษณ์เพิ่นก็สิมีนี่แหละนี่ อันต้นลำไย ป๊าบใหญ่นะนี่ ต้นลำไยใหญ่ได้นี่ ต้นลำไย แล้วก็สิมีเปหลาย ว่าง่าย เปในเฮือนเพิ่นนี่ อันแขก ยามแขกมาก็มานอนท่าเปนี่แหละนี่ ท่าเบิ่งดวง เทียนเล่มเดียว บ่ได้คิดเอาค่าครูค่าคายหยังใด เบิ่งให้ปกติพี่น้อง ไผอยากให้เงินเพิ่นให้บ่ให้เพิ่นก็เบิ่งให้คือเก่าได้ อันถ้ำเณรนี่ บ่ได้ว่าค่าครูค่าคายท่านพันที่หมื่นได้ เบิ่งให้เฉยๆ ว่าง่าย ไผสิให้ก็บ่ได้เว้า บ่ให้ก็บ่ได้เว้าได้ ถ้ำเณรเบิ่งดวงเทียนเล่มเดียว บ้านโคกสาด ตำบลนาตาล อำเภอเต่างอยนี่ นี่คือตอนแลงตอนค่ำได้ ผู้ข้าคำผสม เอาภาพถ้ำเณรเบิ่งดวง อยู่บริเวณบ้านโคกสาด ตำบลนาตาล ลุงผู้ข้านี่แหละ ว่าง่าย ลุงปาทองคำนี่แหละนี่ ผู้ข้าเป็นน้องเขยได้ ลาวน่ะเป็นลุง นี่เพิ่นนั่งอธิบายเรื่องเพิ่นเบิ่งดวงในเทียนนั่นน่ะ ถ้ำเณร เอ๊ะ ไผจะมาเบิ่งก็มาได้พี่น้อง ถ้ำเณร บ้านโคกสาด ตำบลนาตาล เบิ่งดวงเทียนเล่มเดียว ครูคายบ่ได้มีนะ แล้วแต่สิให้